วัสดีจ้า สบายดีพี่น้อง สบายดีสุขุมสุขคนค่ะ สวัสดีตอนตี 5 นะคะ ที่ริมแม่น้ำโขง วันนี้คือบ่ค่อยมีเฮือวะ ฝนนี่คือมันฮู้เวลาแหละพี่น้อง ตี 4 มา บางทีมันตก ตกแล้วก็เซาไปแล้วรอบหนึ่ง ตอนแรกว่าแล้วก็ตกแฮงแฮง ตกซุมื้อเลยเหรอ เช็คเบิ่งอากาศในโทรศัพท์นี่ค่ะ สภาพอากาศก็มีฝนทุกวันจ้ะ ในระยะ 10 วันนี่มีฝนทุกวันจ้ะ ว้า เบิ่ง มันฮู้เวลาแล้ว ตอนเช้าก็ตก ตอนกลางคืนก็ตก ค่ำมานี่ลมเริ่มมาแล้วก็ฝนมาแล้ว มื้อนี้บ่มีเฮือเลย สิลงไปดูนะคะ ไม่มีเรือเลยวันนี้ เมื่อวานฝนตกเฮือเต็มอยู่ เราจะมาไหลมองก่อนนะคะ ตื่นตี 4 นอน 4 ทุ่ม กำลังสิมาลองไหลมองผมเฟาะปวก ฝนตกแฮงเมื่อวานนี้ หากบ่ค่อยเห็นมีเฮือเด้มื้อนี้นะ เมื่อวานได้พากันลงมานะเฮือเต็ม มื้อนี้เอาเห็นเฮือสองลำ เห็นเฮือสองลำ ก็สิมาลองไหลมองก่อนนะคะ กับบ่าวปีศาจนะคะ สบายดีเด้อจ้าพี่น้อง สวัสดีเทื่อหนึ่งนะจ้า ที่แม่น้ำโขงเรา เมื่อวานนี้ไหลมองตากฝนก็บ่ได้ปลาจักโต เบิ่งมื้อนี้ จักว่าสิหมานปลายางบ่จัก นี่ กูมองแล้ว คือเงียบเหงาแท้เด้ ปลาปีนี้ ความทรงจำมื้อนี้และปีที่แล้วได้ปลา 40-50 โลพี่น้อง มื้อละ 40 มื้อละ 50 โล ได้ติดๆๆ กันซุมื้อซุมื้อ ทำไมปีนี้ไม่มีอะไรเลย ฝนก็ตกดีทุกวันเลยนะ แต่ไม่มีปลาเลย บ่มีฮอดปลาพี่น้องเอ้ย บ่เห็นฮอดเฮือเขาลงมาจักลำ บ่มีปลา ตัวหนึ่งตัวเดียวก็บ่ถือไผได้เนาะ บ่เติงบ่เตียงบ่นิ่งเลยติ ปลาไปใส่เบิด ปลาไปใส่เบิด ปลาน้อย ไหลมองปลาน้อย เป็นมองใหญ่เลยเนี่ย มองใหญ่ เป็นมองใหญ่เหรอ มายามปลา ยามปลาจ้าพี่น้องจ้า มองมันแข็งมันเก่าเลย ถ้าปลาขึ้นแบบสีฉันไม่มองเลย ดูปลากันจ้าพี่น้อง มีแต่ตัวสวยๆ เดี๋ยวคุณดูฮะ เดี๋ยวผู้ เดี๋ยวตัวใหญ่ๆ พอได้ปลดจ้ะนะคะ เราลงใหญ่ไม่ได้ กินปลาเนาะ อันนี้คือปลากระถือมัน มีแต่ปลาขาวนะ มีแต่ขาวๆ สวย มีแต่ปลาขาว เดี๋ยว พอดีปลาเห็ดปลาแดก 30 ปลด นี่แหละค่ะพี่น้องค่ะ การเที่ยวหาเที่ยวหากินบ้านเมืองเฮา ไปตึกแหยามแลงแต่สิถือ ถือมันบ่มีแห แหใหญ่แล้วมันก็บ่ เขาเจ้ามาสอนนี่ เอาผมคือบ่เห็นเขาเจ้ามาตึกสะดุ้งเนาะ ปลาบ่ขึ้นนะครับ เนี่ยโอ้โห ปลาขึ้นหัวเช้าก็แล้วเลี้ยงสุด ประมาณเดี๋ยวมันจะทำบ่ต้องตื่น มาแต่ตี 4 ตี 5 บ้านอื่นลงของก่อน บ้านเรายังไปลงครับ นี่จ้ะพี่น้อง วิธีการทำมาหากิน บ้านเฮาไล่มองบ่ได้ เฮาก็มากางมอง เออ ตึกแฮน้อยได้ กางบ่ได้ก็ไปไล่มองจ้า กางมองริมฝั่งก็สิได้ปลา พวกปลาขาวปลาน้อยแหละ กางมองน้อยเนาะ แต่ปลาไล่มองปีนี้บ่เห็นเลย ปีที่แล้วน่ะหลายหลายจนมีบ่อนขาย ปีนี้บ่มี ปีนี้ยังเงียบกริบ เดือนนี้เนาะได้ปลาหลายๆเนี่ย เดือนเฮาได้ปลาหลายๆ เดือนนี้ เดือนนี้เนี่ย เออ มันแชร์ความทรงจำ เดือนนี้แหละปลาหลายๆ ปีนี้มันเงียบกริบ ฝนน่ะตกซุมื้อ ปลาบ่มี ตกเช้าตกแลง ปลาบ่ขึ้นก็บ่มีเงินใช้พี่น้องเอ้ย เพราะอาศัยหาอยู่หากินตามลำน้ำโขงนี่แหละ หาอยู่หากินตามป่านี่แหละ ชีวิตคนริมแม่น้ำโขงพี่น้อง ตื่นเช้ามาก็ลงของ ขึ้นโคก มีตุ้มเนาะ ตุ้มใส่ เออเนาะ ใส่ตุ้มคือสมัยก่อนนะ ป๊าด สมัยก่อนนะพี่น้อง เว้าสู่ฟัง คุณพ่อไปใส่ตุ้มเอามามื้อละถัง ที่นี่บ่ค่อยมีตุ้ม มื้อละคุ ลาวมาให้เฮ็ดปลาแดกนะ ใส่ตุ้ม พี่เขาเฮ็ดปลาแดกขาย แม่น เฮ็ดปลาแดกขายมื้อปีละเป็น 10 ปีละ 20 ให้ เมื่อยก็เมื่อยพี่น้องเอ้ย ข้อยเมื่อยนั่งใส่ขี้ปลา คันถืกมองก็ขนขึ้นเป็นมองเป็นเต็มเต็มเต็ม ปลาน้อยใส่นี่นะ มื้อนี้ คันถืกตุ้มกะมื้อละคุ มื้อละคุ คันละขี้คร้านปลดที่สุดก็คือปลาแข้วไก่เลยพี่น้อง สมัยก่อนนะ บัดปีนี้สมัยนี้อยากกินมันหาบ่อนกินก็บ่มี มีแต่เขาเจ้าเลี้ยงเนาะ ปลาหมู โลละ 300 ไปนะ เขาเจ้าเลี้ยงขาย แม่น้ำชีนี่แหละครับ แม่น้ำโขงดับไปเบิดราคาปลา ปลาหมูแต่ก่อนน่ะหลาย อ้าว งู ว้าย งูอะไร งูดำ งู ถืกงูจ้ะพี่น้อง โอ้ย ตายเลย นั่นมีปลาอยู่เนี่ย งูอันนี้มันจะอยู่ในถ้ำหลายๆนะ มันหากบ่ทำลายคนเนาะ เอาไปจก เอากระป๋องกระแปงนะ มันหากบ่คบ คือบ่เห็นมันคบคนจักเทื่อ เอิ้นงูหยัง ที่มันได้เห็นในคลิปเขาไปตี งูหยังนี่นะ มันอยู่ในน้ำ เป็นสัตว์น้ำนะคะ สุดไปอีกหนึ่งด่าง เราก็ได้ปลาเยอะแล้วนะคะนี่ สีขาวเต็มเลย มาดูตอนที่สามแล้วเด้อดี มองใหม่ นี่ยาวโหดปู ครึ้มฝนมาอีกแล้วจ้า พี่น้องจ้า คุณนะ ครึ้มฝนมาอีกแล้ว มีปลาอยู่บ่ ฝนลงเม็ดอีกแล้วจ้า พูนไปถืกอยู่พูน ปลา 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 วิถีชาวประมงบ้านเฮาก็จังซี่ล่ะจ้าพี่น้อง ตื่นเช้ามาก็ลงห้วยลงฮ่องลงหนองจังซี่ล่ะจ้า ปลาบ่ถืก ปลา เจ้าถืกสนพุ่นบ่จัก กูติงจะแซวอยู่ แต่ก็ได้หลายพอสมควรอยู่เด้พี่น้อง ได้ปลาแดกกระปุกหนึ่งพุ่นเด้ เช้าหนึ่ง เช้าหนึ่งนี่ ก็ได้ปลาแดกกินดนอยู่เด้ ปลาใส่ที่สาวเพชรปลาแดกเนาะ ไปเฮ็ดปลาร้าเนาะ เพราะว่าปลาใหญ่เฮ็ดปลาร้ามันก็เป็นตากิน แต่ตอนที่ดูตอนนี้ฝนลงเม็ดละจ้า แม่น้องตี น้องตีไปหาเห็ดปะวะ หาเห็ดเผาะเลย หาหน่อไม้ ไปหาเห็ดเผาะ ก็ไปหาหน่อไม้ให้เขา หาเห็ดเผาะ หลายหลาย ไปหาเห็ดเผาะ มื้ออื่นจะสิไปหาเขาเจ้า มื้อแลงฝนสิตกอีกเด้นี่ ฝนตั้งหลายเปอร์เซ็นต์ อีก 10 มื้อ แต่สิคือหมอปลายว่าฝนตก 2 เดือน 3 เดือน บ่มีมื้อปิด ตั้งแต่ฝนมันเริ่ม มันตกซุมื้ออีหลี ตกซุมื้อแบบว่าตกเช้าแลง เช้าแลง เช้าแลง กลางคืนก็เบิดคืน เนี่ย ลงเม็ดมาอีกแล้วจ้ะ เมื่อกี้กำลังว่าเห็นแดดแล้วฝนสิอันนี้ ยังตกอยู่ค่ะ ปลูกพืชก็คือสิติดง่ายฝน อากาศมันครึ้ม พอได้ปิ้ง พอได้ตำ พอได้แจ่วอยู่จ้า นี่จ้า เป็นปุ่มอยู่จ้า ใส่ นี่ เอา หลุดนำซ้ำ ตายแล้วก็ยังหลุดอยู่ หลุดง่ายใช่เด้ มันลงหัว ตัวมันใหญ่ ปลาปีกไก่ ฝนมาอีกแล้ว ลงเม็ดแล้วจ้า เอาให้ลงกลางคืนได้แต่ยังเอาปลาไหลออก ยังบ่ให้ลงอยู่ บ่ให้ลงถาวรเลย เด้ปลา ปลาจ้าพี่น้องจ้า มาปลดปลานำกันเด้อจ้า ริมแม่น้ำโขง ปลาริมฝั่งสิเป็นปลาไซส์น้อย ปลาขาว จะเอาไปเฮ็ดปลาแดก นี่ เอาไปเฮ็ดปลาแดก ได้หลายเติบแล้ว ใกล้สิครึ่งถังแล้วค่ะ เหลือจักตอนบัดนี้ ตอนเดียว เหลืออีกหนึ่งตอน ก็ได้ปลาแดกหนึ่งกระปุก ครึ่งถังพอดี มันก็ถืกดีเด้อพี่น้อง หากฝนตกซุมื้อเด้อ ฝนตกก็สิมีอะไร หากปลาใหญ่นี่บ่ขึ้นเลยพี่น้อง เห็นบ่ สังเกต คันปลาบ่ขึ้นสิบ่มีเรือเลย สิบ่มีเรือหาปลาเลยจ้ะ ฝนมาแล้วจ้ะพี่น้อง ฝนมาแล้วจ้า ตกทุกวันตั้งแต่วันที่ตกมานะคะ เบ็ดเสร็จแล้ว 2 อาทิตย์แล้วล่ะ 2 อาทิตย์แล้วแต่ฝนตกมานี่ แต่ก็มีแนวโน้มสิตกต่อไปอีกค่ะ เมื่อวานนี่ก็ตก เมื่อคืนนี่ก็ตก เมื่อเช้านี่ก็ตก แล้วตอนนี้ค่ะกำลังลงเม็ดมาอีก ทรัพยากรอากาศก็ว่าจะตกทุกวัน น้ำสิบ่ท่วมบ่เนาะ ตกซุมื้อซุเว็นหลาย พายุจุดเสี่ยงภัยก็เป็นตาอันตรายเด้ ฝนตกซุมื้อมันสะสม มาเลาะยามมองนำกันเด้อจ้าพี่น้องจ้า ริมแม่น้ำโขงจ้า น้ำโขงก็ขึ้นเด้นี่ ขึ้นจักหน่อยอยู่เด้นี่ สีก็สีเขียวงามนะคะ เลาะยามปลาตอนสุดท้ายแล้วจ้าพี่น้อง ดางอันสุดท้ายแล้วนะคะ มาเบิ่งนำกันว่าอันสุดท้ายสิหมานบ่น้อ เลาะไปเรื่อยๆ บรรยากาศก็ดี ฝนก็ตก เดี๋ยวถืกปลาแล้วเป็นยามๆ อยู่นะ ถืกปลาเป็นยามๆ อยู่ค่ะ อ้าว ถืกแต่สน ปลาขับของ ถืกแต่สน ปลามันมาถืก ตัวใจมันหมุนเข้ามาจุดสนมัน ปีนี้ฝนดี บ่ได้กินปลา แต่ได้กินแบบว่าหน่อไม้ พวกเห็ด พวกอิหยังละลาย พวกหอย พวกอิหยังละลาย พี่น้อง เพราะฝนมันดี พวกไอ้ลวกฮวก พวกหยัง แต่ฝนตกซุมื้อน้ำมันหลายแล้วบ่เป็นตาไปสอน ให้มันแดดจักมื้อสองมื้อจะไปหาสอนฮวกพี่น้อง นี่ ถืกดีอยู่เด้ ปลาก็ได้เด้ ถืกเรื่อยๆ อยู่จ้า ซ้ำสิปลดอยู่จ้า ฝนลงเม็ดแล้ว นี่แหละชีวิตคนริมคลองพี่น้องจ้า ก็ถือว่าดีเด้ เกิดริมแม่น้ำนี่ มีบ่อนหาอยู่หากิน อย่างน้อยก็ได้หาปูหาปลามาขายเนี่ย บ้านโคกได้หาแต่ในโคกเด้ อันนี้ได้หากินตลอดปีตลอดฟ้าเด้ หากินทุกยาม ว่ามีแม่น้ำโขงหล่อเลี้ยง บางคนก็มีเฮือนมีซานมีบ้านมีรถก็ย้อนแม่น้ำโขงนี่เด้พี่น้อง ว่าหาปลาไปขายเด้ อันนี้มันมาในเงินมื้อละเป็นเท่าไหร่ก็ได้เด้ เห็นบ่ปีที่แล้ว แบบได้มื้อละ 40-50 โล ปลาโลละ 100 ได้มื้อละ 6,000 ก็มีได้ ช่วงปลาขึ้น แต่ปีนี้ปลามันบ่หลาย มันแล้วแต่ปี ปีหลายก็หลายหลาย คือปีแล้วจนได้มีบ่อนขาย นี่ดินจะแซวอยู่ มันมักถืกอยู่สน ไปถืกอยู่สนนี่ ฝนมาแล้วนะคะ เราก็สิได้เมือนะคะ เออ ตกสุดยอดอีหลีฝนปีนี้ ตกตั้งแต่มื้อแรกที่มันตกไปเท่าซุมื้อนี้ ขาวที่ด้วยนะ แนมไปนะ โอ้ โอ้ เบิ่งฝนพี่น้อง ตกลิ้นลิ้น ฝนตกก็ไม่หวั่นนะคะ ฝนตกก็ต้องทน เพราะความจนมันน่ากลัว ต้องดิ้นรนหาปูหาปลา ไม่มีอะไรเลยจ้า สู้ต่อไปจ้ะชีวิต เฮาบ่แม่นนักธุรกิจเนาะ เฮาเป็นแค่ชาวบ้านธรรมดา ก็ต้องทำมาหากินแบบซี้ล่ะ แต่ก็มีความสุขในอีกแบบของเราเนาะ อยู่กับธรรมชาติ อยู่กับบ้าน อยู่กับสวน อยู่กับอาหารธรรมชาติบ้านๆ กินก็ซื้อกินแหน่ หาแหน่ซื้อแหน่ปนเปื้อกันไปเนาะ โอ้ย ยอมฝนอีหลี ตกของตกงามอีหลีป้า นี่แหละ แต่ละมื้อแต่ละเว็นก็สิประมาณนี้แหละพี่น้อง ตื่นเช้ามาก็สิลงคลอง ปลาหยัง ปลาหยังล่ะ คือดิ้นแฮงแท้ อี๊ด ถืกปลาหยังคะ คือดิ้นแฮงแท้ ถืกปลาอีหยังคะ วิธีการหาปลาใส่รอบริมแม่น้ำโขง ถืกปลาค่อใหญ่ เพื่อสิได้ปลาขึ้นมากิน ถืกปลาค่อใหญ่ โอ้ มันหมุนออก ถืกปลาค่อใหญ่ เมื่อวานได้ปลากดสองโตพอดีอยู่นี่นะ มันสิเต้นออกแล้ว งามแท้วะ พี่น้องจ๋า มาถึงบ้านถึงฝั่งเราแล้วนะจ๊ะ เราก็จะขึ้นฝั่งแล้วนะคะ ขึ้นบ้าน อันนี้คือปลายาง ปลายางกับปลาดุกน้อย เข่ง นี่ปลาเข่ง คือปลาเข่ง นี่ปลาดุกลายเสือ อันนี้บอกเอิ้นปลาดุกมูล ตีจะปลาดุกสวยให้ดู โอ้ย ลายมันคืองามแท้วะ ใส่ตู้กระจกไว้คงจะสวยน่าดู ปลาสวยๆ น่ารัก คือปลาดุก งานวันนี้ นี่จ้า ประมาณ 3 โลพอเด้อนี่เด้อ ไม่น้อยๆ เด้อนี่ จะสิเต็มถัง นี่แหละจ้า ผลงานวันนี้ ฝากบรรยากาศไว้ส่ำนี้เด้อจ้า ขอบคุณทุกคนที่ติดตามนะคะ ปลาดุกใช่ปะ ปลาเถอะ บอก